오늘의 한문 추구 해설입니다. 일모 창산 원이요. 천안 백옥 비니라. 소원 앵가 허리요. 장문점 무다라. 일모 창산 원이요. 천안 백옥 비니라. 소원 앵가 허리요. 장문점 무다라. 1929는 주술 문장 주술 문장. 3949는 주술 문장으로 되어 있습니다. 뜻가음을 봅니다. 마늘다. 한 번 더 합니다. 나릴 제물모. 푸를 창매산 멀원. 하늘천 찰한 인백 지복 가난할 빈. 자글소 동사는 깨꼬리 앵 노래가 실할. 길장 문문. 나비적. 춤출무. 마늘다. 일모 창산 원이요. 날일 제물모 해가 제무니 푸를 창매산 멀은 푸른 산이 멀어보이고 해가 저무니 푸른 산이 멀어 보이고 천한 백옥 빈이라 하늘 천 차란 날씨가 차가우니 흰백 지복 가난할 빈 백옥은 초가집입니다. 초가집이 쓸쓸하다. 날씨가 차가우니 초가집이 쓸쓸하다. 소은 엥가 헐이요. 자글소 동산은 작은 동산에는 깨꼬리 엥 노래가 실 헐 깨꼬리 노래가 거치고 작은 동산에는 깨꼬리 노래가 거치고 장문 전무 다락 길장 문문 커다란 문에는 나비접 춤출무 많을 따 나비들 춤이 많구나 일모 창산원이요. 해가 저무니 푸른 산이 멀어 보이고 천한 백옥 빈이라 날씨가 차가우니 초가집이 쓸쓸하다. 소은 엥가 헐이요. 작은 동산에는 깨꼬리 노래가 거치고 장문 호접 다락 커다란 문에는 나비들 춤이 많구나. 감사합니다. 감사합니다.